নিয়ামতর শুকরিয়া আদায় করলে আল্লায় নিয়ামত আরো বাড়াইয়া দেইন। লাইন শাকারতুম লাআযীদান্নাকুম ওয়া লাইন কাফারতুম ইন্না আযাবি লাশাদীদ। আল্লার নিয়ামতর শুকরিয়া পাইয়া যদি মুসলমান সে শুকুর আদায় করে, আমার আল্লায় ফরমাইন, "লাআযীদান্নাকুম", আমার বন্দা আমার নিয়ামত পাইয়া আমার শুকরিয়া আদায় করার কারণে আমার নিয়ামতরে বাড়াইয়া দেই। আবু রেহান, রাদিয়াল্লাহু তাআলা আনহুয়ে ফরমাইন, আমার স্ত্রী আল্লার নিয়ামতর শুকরিয়া হিসাবে কইয়ার, শুনো, গতকাল জিহাদ থাকি ফিরিয়া আইয়া যে সময় নমাজো খাড়া হই আর নফল নমাজ আরম্ভ করি রাত্রে, আমি এমন লাখান জিনিস দেখছি, যে জিনিস তো দুনিয়ার কুনু মানষে দেখছে না ই সময়। বুলে, "কিতা দেখছইন?" বুলে, "আমি জন্নতুল ফিরদৌসের ঠিকানা দেখছি। গত রাত্রে আমি নমাজর মধ্যে যে সময় খাড়া হই, দুই রাকাত পরে যে সময় দুই রাকাত নমাজ পড়ি, জন্নতর ভিডিও ক্যাসেটের মতো জন্নতর ঠিকানা আমার আল্লায় আমি আবু রেহানর সামনে আনিয়া হাজির করি দিছইন। আমার এবাদতর মধ্যে খালি মজা লাগে, আমার এবাদতর মধ্যে খালি ইন্টারেস্ট লাগে, আমার এবাদতর মধ্যে খালি লজ্জত লাগে। জন্নতর নাজ আর নিয়ামত, জন্নতর হুর আর গিলমান, জন্নতর ফল আর ফ্রুট আমি আমার বিছনাত থাকিয়া যে সময় দেখিয়ার, মুসল্লাত খাড়া অইয়া যে সময় দেখিয়ার, এই সময় দুনিয়ার কুনু জিনিস আমার কল্পনাত আইছে না।" إن الذين آمنوا وعملوا الصالحات لهم جنات تجري من تحتها الأنهار. যে সমস্ত মানষে ঈমান আনে, ইন্নাল্লাযীনা আমানু, যে সমস্ত মানষে ঈমান আনলো, আমরা ঢুকিছি না ঢুকিছি না? কিতা কইন, আমরা ঢুকিছি না ঢুকিছি না? ঢুকিছি। কারণ আমার আল্লায় আমরারে জন্মগতভাবে মুমিন বানাইছইন। আমরার বাপ মুসলমান, আমরার দাদা মুসলমান, আমরার ফইদাদা মুসলমান। আমি আমার ছাত্রইন্তরে কই রে বাবা, সারা জিন্দেগি যদি সইজদাত পড়িয়া শুকরিয়া আদায় করো, খালি দৌলতে ইমানর, তে শুকরিয়া কিতা অইতো না? আমি আল্লারে কুনু জিনিস দিলাম না, আল্লারে কুনু জিনিস কইলাম না, আল্লার গেছে কুনু জিনিস দাবি করলাম না। আমার আল্লায় দুনিয়ার মানষর মাঝ থাকিয়া নির্বাচন করিয়া, আমার আল্লায় দুনিয়ার মানষর মাঝ থাকিয়া চয়েস করিয়া, আমার আল্লায় দুনিয়ার মানষ থাকিয়া বাছাই করিয়া মুসলমানর কুলে জন্ম দিলা। আব্দুল্লাহ বানাইলা, আব্দুর রহমান বানাইলা, কাফির বানাইলা না, মুশরিক বানাইলা না, খ্রিস্টান বানাইলা না, অইন্য ধর্মর মানুষ বানাইলা না, মুসলমান বানাইলা। ওয়ামিলুস সালিহাত, আর ঈমান আনার সাথে যদি কুনু মানষে নেক আমল করে, লাহুম জান্নাত। সুবহানাল্লাহ। আমি আল্লায় এই দুইটা জিনিস চাইলাম, ঈমান আর নেক আমল। ঈমান আর নেক আমল যদি কুনু মানষর মাঝে পাওয়া যায়, আমি আল্লায় জন্নত তৈরি করি রাখছি। জন্নত বাশদ কে আজার না বাশদ, জন্নত বাশদ কে আজার না বাশদ, কসে রা বা কসে কার না বাশদ, কসে রা বা কসে কার না বাশদ। জন্নত এমন আরামর জাগা, যেন কষ্টর আর কুনু কুন্তা নাই, খালি আরাম আর আরাম। আরামর কল্পনা যেটা করা যায় না, সেই আরাম তৈরি করিয়া আল্লাহ তাআলায় অপেক্ষা কররা। জালিকাল ফাউজুল কাবীর। মানুষ তো দুনিয়াত হাজার হাজার, লক্ষ লক্ষ মানুষ, শত ধর্মাবলম্বীর মানুষ রয়েছে। আমার আল্লায় ফরমাইরা, সারা মানুষ মকসুদর মধ্যে নাকাম, এক গুরু মানুষ মকসুদর মধ্যে কামিয়াব। কউক্কা সুবহানাল্লাহ। সারা মানুষ ইতা পাগলামি, এক গুরু মানুষর বেইনে কাজ করের, যারার ইমান আছে, সাথে নেক আমল আছে। যারার ইমান আছে, তারার সাথে কিতা আছে? নেক আমল আছে। জালিকাল ফাউজুল কাবীর। এই মানুষ মকসুদর মধ্যে কামিয়াব। পড়ইন তো অনেক ছাত্রইন্তে পড়ইন, কিন্তু যে দৌরা পাস করিয়া এই বিভাগর মধ্যে লাগিয়া থাকলো, হে ছাত্র কামিয়াব। মানুষ তো দুনিয়ার মধ্যে আছে, চলাফেরা করে, কিন্তু আল্লাহ তাআলায় ফরমাইরা, আমি আল্লাহরে মানলো না, তে ই মানুষ কামিয়াব না নাকাম? কইন না, কামিয়াব না নাকাম? নাকাম। আর আল্লাহরে মানিলাইলো, এই মানুষ কামিয়াব। আল্লাহ তাআলায় প্রথমে আমারে, এরপরে আপনারারে নেক আমল করার তৌফিক দান করুক। আমিন কইন না। এই যে মাদ্রাসায়ে খাদিজা